월급 700만 원 받는 조선소 엔진정비 엔지니어를 해고했는데 그 당시 한 말에 충격받았네요. 몇 년 전 거제도 조선소 구조조정으로 20년간 매일 아침마다 아침 8시면 조선소 공장동을 지나서 선박 내부의 엔진을 항상 점검하던 김영민 정비사를 정리해고 해야 했습니다. 매일 작업등 하나로 꼼꼼히 선박 엔진을 살피던 성실한 분이었죠. 비가 내리는 퇴직하는 날에는 울먹이는 목소리로 말씀하셨습니다. 차장이 명료되어서 한 말씀만 드릴게요. 선박 엔진 비파게 검사할 때 주파수를 낮추고 스캔 속도를 조절하면 미세 결함을 찾을 수 있을 거예요. 퇴직하는 순간까지도 선박 엔진의 안전을 걱정하시는 말씀에 눈가에 눈물이 고였으며 가슴이 먹먹했습니다. 그날 오후에 바로 비파괴 검사를 했고 정말 선박 엔진 내부에서 머리카락처럼 가는 미세한 균열을 발견했습니다. 선박이 운항 시에 대형 사고로 이어질 수 있는 아찔한 순간을 예방할 수 있었습니다. 며칠이 지나고 김영민 정비사님께 연락드렸어요. 정비사님 말씀하신 대로 비파괴 검사를 하였고 정말 큰 문제를 발견했어요. 정비사님의 그 조언으로 선박 안전사고 예방과 인명피해를 줄일 수 있었습니다. 그래서 안전관리센터장으로 다시 모시고 싶습니다. 우리 회사가 이런 유능한 분을 다시 채용하는 게 맞다고 생각되시면 좋아요 부탁드려요.